গিরকর মতে তখনকার দিনে ছাত্র ইউনিয়ন নিয়াম মজবুত অসিলতা না আজিকার দিনে মজবুত অসেতা? যদি আজিকার দিনে দুর্বল অসে, এহানরে কিসাদে মজবুত করানি ইয়া করে? ঔদিনকার দিনে ছাত্র আন্দোলন উহান মজবুত অসিল এবং ছাত্রর মনোভাব উহান হাব্বিরাং ফৌ অসিলগা, যার ফলে আমার ছাত্র আন্দোলনে যেতা হমাছিলা, বেইবুনি আজি হাব্বি প্রতিষ্ঠিত অসে। কারণ সমাজর চিন্তা ভাবনাও তানুরাং আছিল, নিজরে এস্টাবলিশ করানির চিন্তাধারাও আছিল হান্তে তানু হাব্বি সাকসেস অসি। কিন্তু আজি আমার যুব সমাজ বিভ্রান্ত আহান অসি। যে কোনো কারণে হোক, আমি আফিং খেয়া হোক, যেতা ইয়া হোক, আমি এবাকা আমার মোর গাড়িগো কতিহান, মি কতিহান ডাঙর অসু, ঔতা চিন্তা না করিয়া, মোরতা কিতা কিতা জিনিসর অভাব আছে, ঔদিক উহান চিন্তা না করিয়া, তানু গুন্দিয়া থানার ফলে আমি দুর্বল অসি এ ক্ষেত্রহানাত। যার ফলে সিওবিসির মতো